สุดท้ายตัวสัญญาณดาวกับปงตัวสัญญาการทีปทะเลน้ำมวยในการยกท่านปัจจุบันตุรตุอัปสราสัปดาห์นี้กรมการเงินย่อมสมกรุบอัญเชิญลูกเนตตัวจูบจูมวยหนึ่งเนตมีนติปุสอลมือรูปได้กดเฟื่อดำน้ำหมอกปีขัดกับปงทมจังดังท่าตาคอดชีเนตนะหายบังห้างติปุสอลลำปีไว้สมเชิญลูกเนตเนียงตัวสัญญาการทีปทะเลน้ำมวยโดยต่อเตยน้องมอกจูนตุสนาดอยปากกาซูการ์ฟรีเนี่ยมีจมือตึงนมปลาแอมก็อาจเปิลกำลังบานปากกาเลือกไปเพสยะเปิลกำลังเป็นมีอาการคอเรามอกก่อส้มปลาถนำบีมอมบัดคอสัญญาแอปแปมตากาบโอ้สุสัยปอนมาโอ้กระพงกระโหลกแล้วปอนนะมาๆมาเดี๋ยวให้เมื่อตื้อจมเนียนคางจูจูรีบจำมันนึกไม่ได้ท่าชูชูกายสมรู้เว้ยมันนะบ้าๆไทยมาไงแต่ตัวบ้านพายมันเกลืองได้เหมือนเดิมดาวยังไงได้ไงนะคลาบันจราดึงไงนะคลาบันติดเจียงนะให้ไอชิสไรปนช่วยได้ไหมรถท่ารถท่ามันนะโอ้ปนรถท่าให้แขวปีเจียงชูชูมอเตอร์นี่ปนเพื่อไอคลาเตียดยิ่งชิบไปยุบรถพาสอาบรถพาสอาบตัดเตียดปกายเหมือนเดิมให้เมียนขู่ท่าให้นะเมียนพี่ไอจีไอนายตีเอ๊ะนายกำลังดิ้นไอ้ยานารีนาบานน่ะมันคอได้ว่าผัวคอมโรลอยเมนเทนตีมวยคือตีมวยคือชิงเชียงจูๆมาโตให้ตีปีรถพาสอัพซอมลอยตกกาบนดิ้นบ้ามันธรรมดาเด้บาดคนให้เจ๊จูๆมาโตจะไปหมั่นชนะมาให้10ឆ្នាំ10ឆ្នាំมั้ยให้ยิงบ้านទៅเรียนไอ้กรมตรมตรึกปีศาลาគេมานะมีสัญญาบัตรมีไอ้จังទៅบาดให้ឥឡូវនេះបងកំពុងរស់នៅក្នុងកន្លែងណាដែរម្ដងណាដែរអូនបាទនៅខណ្ឌច្បារអំពៅសង្កាត់នេះរត់អញ្ចឹងណាបាទហើយអធិស្ស្រ័យបងបានចាក់វ៉ាក់សាំងគ្រប់ចំនួនដោះប្រមាណដងហើយបាទចាក់3ដងចាក់3ដងហើយអូអញ្ចឹងមានន័យថាអត់មានបញ្ហាអីទេណាបងណាហើយក្រុមគ្រួសារបងនេះអត់មានអ្នកណាជួបប៉ះពាល់នឹងជំងឺកូវីដចង្រៃនោះទេណាអូសំឡាងណាជូនពរឲ្យសុខភាពល្អសំឡាងល្អហ្នឹងហើយហើយក្នុងមួយថ្ងៃគឺតាមមិនទៀងទេអាច10គ្រឿងអាច5គ្រឿងអីចឹងទៅហើយចំណូលក៏តាមនឹងដែរណាអូល្អមែនទែនហើយជូនពរបងឲ្យមានសុខភាពល្អហើយចូលចិត្តបាកាសនេះនេះអើចូលចិត្តដែរណាហូបរងថ្ងៃហូបរងថ្ងៃមើលឥឡូវនេះដាក់បាកាសមួយម្នាក់ពីអ្នកខ្ញុំមើលបាទអញ្ចឹងចូលចិត្តបាកាសដូចគ្នាដែរណាបាទឥឡូវបងណៃគាត់មួយមើលគាត់បាទគាត់ហើយបងគាត់មួយដែរណាគាត់ដំណងហើយជុលមួយជាមួយបាទអរគុណច្រើនបាទនេះបាកាសគេជុលហើយបាទអូឆ្ងាញ់ណាស់មានជាតិបងបាទព្រោះថាកណ្ណាយើងធ្វើការហត់នឿយអស់កម្លាំងទៅដាក់បកាសទៅមានកម្លាំងព្រឹសមែនណាតែប៉ុន្តែយើងញ៉ាំគឺថាមើលស្ថានភាពដែរបាទជួនកាលយើងញ៉ាំច្រើនពេកក៏អាចិតផ្អែមនឹងក៏វាមិនល្អហ្មងដែរបាទប៉ុន្តែគឺថាធម្មតាយើងញ៉ាំឲ្យមានកម្លាំងកណ្ណាយើងញ៉ាំឲ្យអស់កម្លាំងក៏យើងមិនត្រូវញ៉ាំដែរប៉ុណ្ណាបាទអរគុណថ្ងៃនេះក្រុមការងារយើងខ្ញុំនឹងទៅជួបជាមួយនឹងអ្នកមានទេពកោសល្យម្នាក់ការពិតទៅឬគាត់មកពីកំពង់ធំគាត់មកពីកំពង់ធំគាត់ជាអ្នកមានទេពកោសល្យសិល្បៈទាំងគូទាំងសម្ដែងទាំងកាយវិការគឺថាប្រកែកមែនទែនហើយខ្ញុំនឹងទៅជួបគាត់បន្តិចទៀតជួបគាត់បន្តិចទៀតនេះហើយពីមុនមកបងធ្លាប់ទស្សនាកម្មវិធីដែលគេបង្ហាញអំពីអ្វីដែលប្លែកដែលអស្ចារ្យនៅលើកញ្ចក់ទូទាស់ឬមួយក៏តាមទូរស័ព្ទអីផ្សេងៗធ្លាប់មើលណាបងណាបាទធ្លាប់ឃើញគេសម្ដែងអំពីអីខ្លះកាលនោះបាទមានគេលេងខោនលេងសៀកបាទលេងខោនលេងសៀកកាប់មុតដុនឆែអញ្ចឹងណាអរគុណច្រើនហ្នឹងហើយសង្ឃឹមថាកិច្ចការងាររបស់បងប្អូនដែលកំពុងធ្វើហ្នឹងទទួលបានជោគជ័យទៅថ្ងៃក្រោយហើយជាពិសេសគឺថាយើងខិតខំរកទាំងអស់គ្នាជាពិសេសក៏យើងគិតពីសុខភាពសុខភាពខ្លួនយើងដែរបងណាអញ្ចឹងជូនបងប្អូនឲ្យមានសុខភាពល្អបាទអរគុណហើយកម្មវិធីយើងនឹងទៅជួបជាមួយអ្នកមានទេពកោសល្យតែម្ដងអរគុណច្រើនមកបាទអរគុណជួបមកទៀតបាទបាទឥឡូវនេះសូមអញ្ជើញលោកស្រីនៃកញ្ញាប្រិមមទស្សនិកជនទៅជួបជាមួយនឹងអ្នកមានទេពកោសល្យនៅក្នុងកម្មវិធីផ្ទះលេខ1តែម្ដងបាទសូមអញ្ជើញបាទទស្សនិកជនជាទីគោរពនិងជាទីមេត្រីថ្ងៃនេះកម្មវិធីផ្ទះលេខ1បានជួបជាមួយនឹងស្ត្រីម្នាក់ដែលជាអ្នកបង្ហាញទេពកោសល្យសិល្បៈដ៏អស្ចារ្យលោកនាងប្រកាសជាចាប់អារម្មណ៍នៅពេលទៅជួបគាត់អ្វីដែលជារឿងប្លែកហើយអស្ចារ្យគឺខ្ញុំតែងតែបង្ហាញជូនលោកអ្នកក្នុងកម្មវិធីតេឡេ1ដូច្នេះប្រសិនបើទស្សនិកជនមានព័ត៌មានអ្វីដែលប្លែកអ្វីដែលចាស់សូមផ្ដល់មកកាន់ក្រុមការងារយើងខ្ញុំតាមរយៈទូរស័ព្ទលេខ011 31 68 58ក
การพิธีเจริญตมวยบานกาชูปฐมปีบักกะบักกะคือจีพิจักเพิ่มหลังเล็กมวยมกปีปฏิเสธเยอะกับบานกาชูปฐมปีนำบีมไอ้ปรำเปียกอ้อเกาะเละเกาะงูดงูดบ่มปงก้อสมบีมนำบีมไอ้ปรำบ่มบัดเกาะเพลียมแต้มดองตัวเด็กชนแต่ในนี้สมชูจุ่มมวยนึงดาราใส่เหมือนเนี้ยได้ลูกเนี้ยเนียงมวยจุ่มนู้นก็ทรมานก่อรุ่ยมาหายถ้าปัจจัยปรำจังดังถากอดขี้เนี่ยนะกดบังคับคลื่นในขนมกำพิธีเจริญตะมวยน้อมอกจูนตุสนาดอยปากาซูการ์ฟรีเนี่ยมีจมือตึงนมแอมก็อาจเปิลกำลังบานปากาเลือกไปเพสยะเปิลกำลังเปิลมีอาการคอรมอกคอส้มปลาถนำบีมอมบัดคอสัญญาแอปแรมตากาบบ้าจะมีสู้ปอจ้าจะเรียบสู้องค์จ้าสบายดีจ้าสกตกทำได้โอ้สำเร็จใจม้าสู้สระดีซาลกาเต็มดองจ้าเอาเขียนม้าแต่ทลอบตุสนาศิลปะเสียงเสียงจีบแทรกกระทาศิลปะละครภาษาเนี่ยเนื้อเปย์ได้ตู้ใส่หรือมือกับตู้โปรใจม้านึกกระทาสำเร็จกระทาชักบารมบ้าเรื่องอันนี้ประกอบจีมีนการจับบารมถ้าตาตู้ใส่หรือมือกับตู้โปรให้กอดโจเจ็ดดาวตัวไว้บันเตจเทียดลูกในเนียงหนังบานชูตื่นเต็มชนได้ทราบไปยังจูบนี้ยังตายแต่เมียนการโปรยบารมให้ยังกัดกู้อมปีสกปรกเพียบบ่อยยืงนั่งแนะต่างออกนี้ในจุ่มบนชนยืงเราชนะหายไปยังจูบนี้ยังตายแต่ในเย่อาชงายแบบนี้หรือมวยกบแปะมาหันจังบาดหายในชงายแบบนี้ตีมวยคือทำมันจับได้แบบนี้หายมันกินเนื้อเป๊ะหายบ่อยยืงในกระไรเพื่อการหรือมวยกบในตีกระไรเซนี่ก็ทายยืงในตีกระไรแต่เมียนชอจินโจหายมันเตยตีกระไรได้เมียนมรุจ่าตายเลยนี่ก็ทาประเทศจีนจะทำเกี่ยวบ่อยยืงก็ทาสระสระบ่ติดหายมันเตยปอนไฟบ้านบ้านบ้านเจ้าเลยยังบ้านอย่างก่อนติดบ้านนะบ้านบ้านกาเปิดเตยขยมดังปอนไฟก็ทายืงเมียนกิกาเซมซีคนี่หายในช่วงไงแบบนี้ยื้อกรมดังทาตาเนี่ยนะการจุ่มงูไอจีบเซ็ตจุ่มงูโควิดนั่นก็ทำเรียดาคลังเหม็นเต้นหายเคยปอนกบแปะมาได้ยังอาชีพไรหายปอนสักสบายเจ๊เต้จมพวกย้ำสกตกทอมสกตกทอมนะบ้านเอาคนเชิญอ่อนบองก็โดยคณีได้แต่อย่างนั้นก็ยืนได้แต่ปลุยบารมีของปีสกปรีบบ่อยยืนนะคนนะบ้านสมสูปอนติกมินในท่าขย่มทรมานจูปอนสะสูปอมเหมือนปีมดมาก็ตัดดังถับโอนเนี่ยสลบประสาทบาลังทางเนี่ยกับแคดกับปงทมบ้านไงนี่บ้านจูปเนี่ยแคดกับปงทมจังดังถาใต้เนี่ยกับปงทมน้องจีเนี่ยนะให้รูปเรียงมุกกอดสระสระอย่างไม่ให้กอดโจจิตตุ่มร้องสลับแบบนั้นอาจจะใส่สมบักบักกว่าแพะได้ไหมนั่งเลยโอเคโอ้สระสุพีน่าเอาก้นอยู่ในโซนใจยังทำไมบ้านบ้านยายเต๋อออนเนี่ยจีน่าโจจิตประเภทสลับตุ่มร้องสลับแบบนั้นจ้าจมพอนิ่งขยมคือนิ่งขยมสลับนึกไม่ยืงคือโจจะแต่งอ๋อก็บรรทายจำเนียร์บอนิงขยมคือศิลปะละครภาษาจ้ะอ๋อละครภาษาคนเชียงมาตรงประเดี๋ยวหายท่าไปละสัญญาบงยังไงเอาจะเดินไปตัวใส่ไปตัวใส่กับเชียงมาคือเธอไหมมีนประเดี๋ยวเตรียมกระซองรุ่นนายจิมวยลูกตาประเดี๋ยวไอ้ใส่มีนสกเรย์สับจิคลังนะโอ้ให้บันเกจะจับตามเชียงมาเฉียงแต่ดาวจะไปละสัญญาบงไหมมาละสัญญาบงตรงประเดี๋ยวหายท่าเรียกสันวงเนี่ยไหมบักเกียบพลังไปบักเกียบพลังไปเจอบักเกียบไปตะเกียบตะเจอเกะจังตัวยังไงต้องเป็นเนียมหายทางอย่างไงเนี่ยต้องเป็นเนียมหายทางเปรียกสันวงสับทั้งไงนี่รู้ในจมูกแปลมันในไอเซย์มีสิ่งใดสักไหมจ้าอย่างไงเนี่ยกองเกียบตะเกียบแต่ตีเจนะเกียบไปตะเกียบไหนเอาคนจานอาจารย์ไรปอนชมวยได้ป่ะจ้านี่ขยมชมวยชอวีจ้าวนชอวีป่ะนะอ๋อจีสไลป์โอนวนชอวีให้จ๊อจุ่มเล่นศิลปะบอกโอนน้องโอนจับเรียนปีเปนามาได้ให้ครูบาจ่าโอนโอนจีเนี่ยนะให้ผมเรียนโอนมีนติปศิลปะนั้นประมาณจุ่มเล่นยังไงต่อไปจ้านิ่งขย่มโจศิลปะดับบงในจังชนามปีปอนดับประมวยจ้าเติร์ดทำไมเตะให้นิ่งขย่มสมัยในวงตาเป็นป้าประจำใครกับปองแจมจังครูขย่มคือเนิร์ฟจำวงนึงแต่เราก็บรรทายยืงโดยท่ายืงชื่อมนุษย์มันเนี่ยได้โจเจ็ดเจ็ดจังใจจังแต่สะสู้ปีครูมวยเตอร์ครูมวยจังยืงเราแต่เชียร์ยืงบอกยืงจังใจคือยืงเราแต่เห็นขนมกาสะสู้ปวดโดยสารศิลปะนั่นคือเนี่ยคลาสเจ็ดเป็นนี่เนี่ยคลาสเจ็ดเป็นนี่จังยืงเราแต่เรียนบรรทาย
บาดพิมพ์ปีตบองก็นะแต่มีในท่าโจจัดสลับปั้งมือสั่นวงนาแต่โจจัดวงนาแต่ครูนจุนแก่ตัวไอ้ใส่ตัวไอ้พร้อมนั่นคือท่าจีไอ้ดอกบ่อยเยอะบางยืนจับพร้อมไหมเนี่ยนั่งให้ส่วนเต็กหาเต้าโอนจีเนี่ยโจจัดสลับปั้งนั่งเหนือขนมครัวครูซาบ่โอนนั่งเติบแต่โอนเหมือนเนี่ยที่รวยกว่าปกมาไหนบ่โอนจีเนี่ยสลับปั้งเฮ้ยตามประตูแบบนี้ตีจิตาบอกขยมนั่งกวาดจีนยิเกจึงจ่ากวาดจีครูยิเกแต่เป๋จังยังมีนเซชีมาปีนึงไอเนี่ยมาได้บอกขยมกวาดจีเนี่ยปปายในแต่ปปายในตามสระพงจ่าเนี่ยจีเรียงเพลงกาจ่าต่อมาขยมปันแต่ขยมอดมีนเนี่ยคางในละครภาษาเตะดาวมีนเกนอมโจลในละครตั้งก็จังจ่าจังเจในละครปู่โจจัดละครภาษาตั้งเมนจ่าจับกบานโจสมแดงจมูกวงตาปิงปองนึงเตอร์จ่าเลยบองจังได้ในจังเตอร์สมแดงได้เนี่ยกับปนจังตั้งเป็นเมนได้แต่เมนหรอกแกเหนียวไหมมาจังเลยปนยิ่งแก่ก็จะเฉียงโอ้ยิ่งแก่เจ้าปองจ่าละครภาษาเจ้าแต่ดองเจ้าเบอร์ปุ๊บไปนี่เจ้าไปในยังเจ็ดติดตัวจ้าให้เจ้าเบอร์สมัยเว้นบัดสมัยสมัยอัพใจฮาริงจุ่มเรียงยังในละครบัสักยังต้องจับแต่จุ่มเรียงจับแต่ในนังแต่มวยก็จะเอาเทียนลูกลำมาให้เจ้าโอนดาวตัวดาวตัวไอ้ได้ในครองวงทุกบ่าจ้าเชียร์ตู้ตื้อยังเลงยังต้องท่ายังเลงเรียนจับปีโต้ดาวถมจังตัวไอ้ก็ยังไอเลงแบนจังนะจ้าปันแต่เชียร์ตู้ตื้อคิมโจจะเลงตัวชนะจ้าหรือตัวเนียงเป็นตัวโกนกระโดดจังจ้าตัวใส่เมื่อต่อมาตัวเยี่ยเมื่อแล้วมือสกโอ้ตัวเยี่ยเด็ดจ้าโอ้มองจังเก๋าดาวตัวเยี่ยโอ้บอกอาจจะไม่เอาตั้งเป็นเจ๊แต่ยังสลังในตัวเยี่ยจ้าสลังมองจังบุยเรียงจังดาวตัวเยี่ยเนาะให้ไตมันอ่อยทอมไม่จ้ะเมื่อเบอร์ริงสเวลจังอ่ะยังทอมได้ยังอัดไอโยเรียงทอมบานในภาษายังตัวโตพองตัวทอมพองจังยังอัดไอกอบใจตัวเยอะมวยใช่แล้วแล้วช่วยมือบองจังบองดาตัวไอ้ตัวเยอะสองใช่เอากันอะไรนี่ไงสมสมัยโอนทัวร์ตัวชนะที่มือชดกันไรนะแต่นายโยตัวชนะมาเลยไงกัดมือตัวทัวร์ไอ้ตัวสนิทจนจับประมาณต่อฮะมวยปีไปฉันเตะร้องนะครั้งมาร้องได้จุดยังกัดมองใจมองกัดมองแต่ปนต้องกับมันน่ะต้องอาการจ้ะไอ้เจ้าตัวไอ้เซิงเตียดตัวไอ้ตัวเนียงตัวกอนคอยอันนั้นก็ตัวแก่น่ะตัวจะไหนตัวก้นเพชรันตัวใส่ตัวเอ็ดเลยตัวใส่มันยังบังหันบนหนึ่งหันนั่งอ๋อบ้านบ้านเลิกตัวเยะมาดองบ้านแล้วมาตัวเยะเมื่อหอตัวเยะเยะขนาดไม่ออกไหนมาไพ่ชนะหายโอ้โหพี่เธอหนึ่งครั้งได้ก่อนกบนต้องเตรียมมาไพ่ชนะไม่ได้เลยเอาต้นทุสนิคชนให้แต่ไว้มันเจอขยมบอกจูบจมูกนางโอนสไลชอวีนะกวาดเจนเนี่ยศิลปะกาปเตอร์กวาดเติบแต่โจศิลปะชนะปีปอนด์ดอกผมมวยตีกับปนแตกตีปศศิลปะนั่นคือท่าทัวร์ไอขยมนั่นคือท่าจับอารมณ์ให้ทุสนิคชนก็มีการจับอารมณ์ได้เอาไว้ได้แล้วแต่จับอารมณ์แต่ตีนู้บ่าคือกอดโจจัดดาตัวเยอะก่อนเยอะนั่นก่อนเสร็จมาขยมจังอ๋อบ่าอ๋อผลังอ๋อผลแหลมบ่าได้บ่าไอเลยนี่เรื่องสำคัญคือกอดอาดาวตัวเยอะในโครนไอ้กอดเชียงกอดดาวตัวกอดเจงไก่ก้าให้คือไอ้กูมกกูมอดดาวโครนไอ้มันจะไปเอาในนากูเอาให้จีการสัมไดชดชะยังนาอย่างไหนบันติจิตลูกในนี้หนึ่งบาทดังให้อะไรนี่ขยำจับบารอมเดอร์เปียเดกอดกูตัวเยอะมันจะเฮียงเยอะเพราะมันจะเฮียงให้นั่งตัวตัวไอ้เพราะมันจะเฮียงจังโอ้นั่งกายโกนกัดกายโกนกัดให้นั่งเลงบานปีเนี่ยนั่งเต็มดองไปเลยจมพัวการเลงนั่งแกะเลงปีเนี่ยนั่งแหลกขณะโกนกัดนั่งแกะเลงเพชรันจีเยะจ้าก่อนท่าเยะแบบสโลดกับบ้านเยะแบบไก่จังเยะท่าเป็นนั่งโกนโดยท่าโกนเรียพ้องโกนเยะพ้องเวทีจีเยะมันเฮียงมันนุ่มเฮียงจังเลยบาดอะไรนั่งโซมันเจอเปรมมันถึงจุดตุสนานังสกรรมแบบพีประบอกโอนเฟรชโฮวีได้กอดจอมตบแต่งคล้วนกอดดาวตัวเยะจีเยะเพราะนั่งก็ท่าเตยจีอย่างนั้นวิ่งวิภูธรรมเหมือนปอนใส่ท่าตู้เยอะใส่เยอะแค่ไหนปนตาเลยนี่อัดเตยจีเยอะแค่ไหนดิมอจีเยอะพอถึงจังดังท่าตากรีบจอมครูนไอเตยจีอย่างนะสมตุสนาสกรรมออกคลิปแต่งนี้จมูกน้องปอนใส่ชอวีในเลือกจะตัวตัวอับสระขนมกรรมวิธีจะเลยตะมวยแบบนี้น้องมาจุนตุสนาจุนตุสนาหน่อยบักกะเลือกปีพิจักไปกำลัง
รุ่มจุมวยหนังไอ้พรำเบอร์ซึ่งจิลูนนี้มีปัญหาข้ออาข้อทุดข้อมองคงข้อบาดตายจากตัวไอ้ลูนในนี้ปีบาเกสมบีมอสตบราณไอ้พรำบีมเพลี้ยมขับบัดข้อเพียบเลยสุ่มตัวสนาสกรรมเพียบระบบออสเตรเลียวีจมวยอย่างไรสนใจบ้างน้อมอกจูนตุสนาดอยปากกาซูการ์ฟรีเนี่ยมีนจำงือตึงนมแอมก็อาจเปิลกำลังบานปากกาเลือกไปเพสยะเปิลกำลังเปิลมีอาการคอระมอกอส้มปราถนำบีมอมบัดคอสัญญาคแอปแรมตากาบจำทั่วนั้นโอ้ยโอ้จ้าในชายโอ้กับปุ๊บตัวคางคางนั่นคือเหยะเหยะมาคางมกตัวปลอมมาคางจังนะจังเขี่ยมตรงเครื่องนี่คือตัวโกนกัดเหยะโอ้ตัวโกนกัดเหยะเหยะเขี่ยมทรวงแต่ลือโกนกัดเหยะเอาแต่โดยทางโกนกัดทอมดาจังนะวิกวันเหียงปลายปลุลจ้าแต่นี่คือเหยะมากันนัดมันลุ่มมากันนัดลุ่มมากันนัดจ้าโอ้ให้ตัวระเบียบนี่แกให้แต่ตัวชั่วโมงไอ้ดาวน์แบบอาศัยเลือกใส่เรื่องได้แก่จังดะเนี่ยคลาดแก่จังดะแบบไกรโซหรือก็ไกรจะไอจังเตอร์แบบเยะเวงแบบเยะเวงกี่มันเอาไอเกี่ยมันโอเคมันหายตัวหรือเนี่ยจังไกรโซเวงปั้นแต่เยะนั่นเหมือนเหม็นเยะจะตะเกราะเด้ออาศัยเลือกใส่เรื่องใส่เลือกใส่เรื่องเด็ดเวียนเยะกันเซลเวียนเยะกาจังเตอร์ชอบบ่เยะกันเซลเกจันมาเกี่ยบังหายเรื่องก็ไม่เยะกันบังหายเรื่องด้วยเลี่ยขณะท่าเยะด้วยขณะก่อนมันท่าเกแบบเลี่ยขณะตัวเยะล่อใช่เยะล่อแต่เฮียไม่ติดเยะอำนาจเดอร์ทุกบาปเกอเองบ่าตัวสนิทกิจจนได้กระปงตัวสนากรรมวิธีเตะเลยดับมุ้ยเลยนี่ปอนเซย์ชอวินี่เยธาเยะก็โดยจิมนุษย์ได้ทอมมาดาสัตเตอร์เมนเยะกระไฮก็มินเยะล่อมนุษย์ลูกยิ่งก็โดยชโนบ้านมันเมนเอาแต่เยะซาอ่ะมันเมนเอาแต่มนุษย์ซานั่งสัตเตอร์ล่อต่างอ้อที่ให้ก็เหมือนเมนมีในทาเอาแต่เยอะนั่นสะดักเกราะต่างอ้อที่มีในทาเยอะมีนักเกราะมีล้อให้มนุษย์ซาก็มีนักเกราะมีล้อได้จังอะไรนี่โอนจังใหญ่ทาจะเมื่อเบอร์ซันจีจะรักเยอะกันเซลเวนบาทจะเมื่อทาเกจันม้าเกจะรักรักปีเกลียดอย่างไรให้ดับไปเยอะโดยทาเยอะกาดเวนจะรักรักปีเกอย่างไรฮะชอบบ่มนุษย์ซาเวนในเป็ดได้จันม้าจีมนุษย์ซาสภีเรียบซามีในทาจีเจ้ามีนกบุตรท่าตาจะรักรักปีกวาดเรียบซาหรือแบบอย่างไรชอบบ่มันดาวมนุษย์เยอะซาเม่นกับมนุษย์ซาเม่นก็ปั่นใต้กวาดคือชื่อมนุษย์ในตาตัวกายอุทธรท่าเพื่อเฉินตาดาวตัวไอ้มนุษย์ซานะดูจีสุดท้ายยังบุตรบาดจะดาวตัวกายจะยังไงออกมาเกจจันม้าเยอะมนุษย์ดาวออกมาตาเยอะซาเกสัอีย่าจะอย่างนั้นปันดับเพลมนุษย์สาวกิจเจงมะนึกอันนึกแบบกายแบบกายจ้า
ยืมตรึ้งติกำจัดเองยืมอุทธรณ์ยืมอะไรยังไงโอ้เลยจำมือจองดังปีไว้ได้ปอนบางไฮจุนตุสนิกจุนติแล้วจำมืออากาศประเกติยาบอปอนมันไม่นี่ปอนจุ่มนายเปลในกากูน้องเบอร์ซันเชียเบอร์ยืมกระตุ้นและชราอันกูซ้อมได้นะปีมาให้เจอปีมาเหมือนแม่นเกี่ยวเรื่องทำได้เตียงกูมกเตียงแตงเครื่องเตียงจองบ้านเนี่ยจองประเภทสไปเลิกบ้านอาชีพไรปอนเนี่ยเป็นเด็กปอนเตอร์สมได้ละครประสานในตามรูปในมันดองคือเธอแต่แตงตัวระยะเปลจุ่มนายเปลยังได้เหมือนเต้บ้านนั่งอาศัยเลือกปุกกอดได้เจ็บประเภทตัวภาษาบัดซันเจียกวัดตรงเครื่องตัวสไลด์จังจุ่มนายเปลอยู่แตงกูมกแตงพัดมกแตงไอจังเต๋อแต่บัดซันเจียกวัดตัวโดยเจียเรียทอมด้านนั่งเลื่อนเวงเต๋อจังแต่อัดเจ้ากาพัดมกเต๋อนั่นไงปัจจัยกาสำนายเรื่องก็จังได้จังช่วงไดโอนอัดมินลีบไอมาซาไอพัดไอเซนไดซานนั่งเปลี่ยนยืนนี่นะปัจจัยบัดซันสำนายเนื้อร้องยังไอเลี่ยมซาโดยเจียอัดมินโดยเจียเลี่ยมซาไอเต๋อจังจังนะอ๋ออะไรจำเมื่อกอดสมัยสั้นปริมัตตุสนิชชั่นอะไรนี่สมลงเนี่ยเนียงตุสนาจมวยเยอะขย่มเนื้อเปรย์ได้ปอนสไลชอวีกอดสมัยชดชะอมปีสัจเรื่องคลาคลาหรือมวยก่อตัวแต่ก่อนเลือกยกมาบังฮันจูนปริมัตตุสนิชชั่นมีในท่าตัวองยะซามาจิมเฮียงเต๋อไอตัวองมนุษย์ซามาจิมเฮียงท่าตาอากาศประเกติยาคบในอย่างนั้นสมตุสนาจมวยเยอะขย่มเวียนนี่เนื้อมาจูนตุสนาได้บอกกะเลือกปีพิจารไปกำลังลูกยี่ลูกตามีมีบองโอนแต่มีปัญหาจำนวนตึกนองแอมเลือกจิตคอก็อาจเพิ่มกำลังบ้านจำนวนบักกะและขมิ้นจิตคอบักกะเลือกปีพิจะเพิ่มกำลังจำนายไอ้ท่านบีมไอ้พรำคือลูกตาลูกยี่มีบองโอนบองโอนแต่มีปัญหาคอพูดคอแคลก็มองผมปงก็เงี้ยก็แบบสมคอมเพล็กซ์บีมท่านบีมไอ้พรำบีมเพี้ยนบัดออกเปลี่ยนบัดอะไรนี่สมัยเจนตุสนาจำนวนเพี้ยนในการสัมได้ชดชะมวยจำนวนระบบโอนเฟรชโฮวีบาสุจิตกรองไกรเซอร์สอยเรียนนึกน้องนึกโกบันตะศิลาบ้านสิกได้ปรมสักครั้งนะโอ้ว่าอันนั้นคือเป็นนั้นคนปนใจเมานะทรอบเมื่อบอมเลยไปขมิ้นใช่รอตัวแก่กับเตลเบอร์ไอ้ยังเด็กเบอร์เสียบเนี่ยแล้วเสียบแล้วเขาเหนือตัวอ่อนลิ้นเนื้อติดแย่มวยเด็กเบอร์ละเขาใช่แล้วตอนแต่ละคนเด็กเบอร์ละเขาเด็กเบอร์ละเขาดับไปหายเสียบแบบเนี่ยแล้วเนื้อติดแย่มวยทำไม่มาเลยแย่ๆนั่นน่ะหลายดอกเกลืองกอดนั่งไงกอดเราอยู่ได้เหรอนั่งไงแย่จังกราวเกย์แย่จังกราวเกย์ไอ้จังเย่ท่าป้อนใส่ได้ซาป้อนเมียนตายตัวแย่เตยมาเชียงทางไหนจังให้ครั้งนั้นตัวไอ้คนนู้นอันนั้นคืออันนั้นเป็นในทางที่เยอะกาดไหมไงเยอะลงทางเยอะเพชรจันทร์คือตราแต่กาตราแต่หน้าจำได้ไงปันแต่จะไปเยอะกันเศร้าโจมอันจังเนี่ยเยอะไหมเวสเดียนได้แต่เยอะจังได้ปันปันเกย์ดำนางเยอะคือตราแต่คลังแต่มองคนทำมวยเยอะเตอร์ฝึกบาเกย์มวยเทียดเยอะอัดฝึกบาเกย์เต็มยังนะบาให้จันทร์ไกรโซ่เหมือนเอามาท่าเบอร์จันทร์กวาดเฉียงเมื่อโอนเฉียงเหมือนติดเมื่อดักมาเคลียร์เมื่อไกรโซ่นึงนะบาค่ะมีนช่วงมีชมวงกรงไกรกาเปียตั้งได้บริมหาละก็มีชมวงมีชมวงกรงไกรกาเปียตั้งได้บริมหาละก็มีรันอำนาจบานหมอกกาเปรียมหาละก็รัวจังอภันภัยนั่นเกียรติยืนนะปันผ้าดับไปอันนั้นใครได้ยินเรียงอ่านั่นไงเบียร์อันนั้นยืนเหมือนกับได้ที่ตอนไปมินเจ้อัดที่ใครจมพัวลูกยีลูกตาเชียบเส้นหรือครูทมครูโตได้มาปิดหูไอ้ลบดังให้เนื้อเป็ดได้สำแดงคือโจครูแม่นครูแม่นโจครูครูโจบ้าครูโจมีในท่าการสำแดงตัวรุนลุนดำดองให้เดี๋ยวไปยังนี่ขวานาชิกาทอดชดฉับนี่ทอดหันอัมปีชดเครื่องครองบ้าให้จีบแซ่บจังหันจ่าจัดอุ้มเล็กบ้าจีบแซ่บปีเต็มก็ซอลในกากูบอปอนจังดังถ่ากากูบอปอนน้องปอนเดียนกูปอนเดียนตบไตนั่งขนมระยะเปลประมาณให้หลบครูได้กดบังคับปอนน้องเงี้ยบังคับหรือมวยกบปีบ้าบังคับยังหน้ามาตามปัดจิมปุ๊บ
กมูมกเยะจ้าเพียงเจ้กูเยะเพราะกูมีใบตมรงจ้ามวยเยะกุดช่องโอ้เมียนเยะกุดช่องเตี้ยมกเยะกุดช่องจ้ามวยเตี้ยมกเยะเมมบาลไทยมวยเตี้ยมกเยะริฮูแต่หนังมีนมกเยะเซมเซมเตี้ยโอ้ช่างมีนเฉินเยะเมมีนตมวยมีนเฉินมกอันนี้แดกยำกูนั่นคือจะประเภทเยะเมมบาลจีตุเตเยะเมมบาลนี่คือกิกูนักน้องตัวเยะแต่จุ่มตรงมีในแต่ตัวเยะเป็นตัวอมนาคลังไงมามาก็หาแต่ตัวเยะจุ่มตรงนั่งไงอ่อนมาเยะเพชรรีฮู้นั่งกี่กูเลยเยะสัตว์เยะคลังโอ้จังมีนเชิญประเภทจ้ามีนเชิญประเภทแต่กันเลยนี่ยังยังสายเชียร์ได้คนไต้กันทามยังอดดังบ้าฮักกว่าได้ทำแบบนั้นแจ็คต่อขณีบ้าจีบแซ่ลูกครูเนี่ยครูศาสตราจ้าเมื่อยังเตรียมในศิลาจัดศิลปะโลกเมียนขบวนขนาดสำเร็จของหัดยังต่อแต่เตียนนะไปเจ้าแล้วซ่อมหมายป้อนสำได้ตัวนะครับในวิ่งรองนี่ตัวทางไหนบ้ามาเลยมั้งตาตัวไอ้เนื้อเกณฑ์ยี่ยี่ยี่ปีไอ้ไฮตาการประกาศยาตัวไอ้เนื้อตาตัวไอ้หรือวิบจัดอัตราลงมือกับตัวไอ้สโลดตัวไอ้เจียตัวเต้าตัวไอ้พระคือเพชรันสโลดสโลดมาให้มินเตี้ยตัวไอ้กาดนั่นไงตัวไอ้กาดตัวไอ้โรงจังเต้าตัวโกนจังนะบ้าบ้าบ้าจ้าคนไทยแบบบอสันดิบนำตรงเครื่องนี้ก็หาตัวสไตล์ตัวไอ้ตัวสไตล์ไอ้โปรแกรมน้องบ้าโปรแกรมน้องเดี๋ยวทาละครภาษายังมีเออสิ่งเหลี่ยมเปียเซมเซมขณีจ้าสิ่งเหลี่ยมเปียได้เกย์ข้อข้อขณีต่างอ่ะยังนะมันนะทาเยี่ยมคนไทยนี่ยำเป็นเครื่องเปล่าตัวไอ้เปล่าจังเต้าโอ้บ้าให้ให้มือเดินเดินไปโอนแตงตัวปร้องเลือกมันคือปรสดแต่หนองบาปันไตเหม็นจังเยธาโอนโผทีคือถ้าอากาปะเกะยาใจมันคือคลังจังมองปันไตโปนทลบดาวตัวเจียตัวใส่เดยังตัวใส่เจียตัวตักอยู่ในตัวปรเตในแต่ตัวใส่ตัวใส่ปันปันไตไงนะจังบางฮันจุดสนิทจนจุดสนิทจนจังก็สมัชย์ใส่ไฟเตอร์คนนี้มันเป็นที่จำเนียนบักยมเตบ้าบ้าครองแต่ถ้าเจ๊แตงเครื่องเจ๊แตงมกเจ๊แตงตัวโอ้ถ้าจังบางฮันบ้าจังบางฮันแต่ยังเหมือนเป็นเจียตัวไอ้ปรสดได้เลยชาเต้ป่านอะไรอ่ะสมัยป้อนบังฮางเต็มภาษาคานตัวไอ้ปรองเต็มตัวไปทำเหมือนแมนที่เต็มภาษาที่จุ่มเนียนกันได้จังดังทาตาป้อนแช่สับกรบนี่คือตาฟูไอ้ตัวสนิทจนมีการจ่าปรมยังนาตัวมีเจนตัวเนียงตัวสนานในชุดในบังเต็มเบื่อตัวคือตัวไอ้ปรองมาสมใจมาน้องมกจูนตัวสนานเอาบาก้าซูการ์ฟรีเนี่ยมีนจำนวนตึงนมปลาแอมก็อาจเปิลกำลังบานบาก้าเลิฟเพสยะเปิลกำลังเป็นมีนอาการะคอระมอกอส้มปลาถนำบีมบำบัดคอสัญญาแอปแรมตากาบยายมันดังดับไปตัวกายมาจังจังเลยมาเยอะขอบคุณมากนะครับสุภาพบุรุษบ้านไอ้ธรรมดาคือ
มีในท่าคือยังฮอตน่ะนะจ้าฮอตนะพอมันนะปันใต้อย่างน่ากระดาษใหญ่ซาตัดเก็บสลายบ้าตัดเก็บสลายก็ยืงคือท่าพกเช่นปีโดกใบโดกมันก็ยังยืนแต่ลองให้กับปันตั้งแน่นก็สลายแน่ขย่มกับปันตั้งก็สลายศิลปะกรุบกรองได้จ้าเกี่ยวกับปันนะโดยซามันดูยืงก็ทำเมียนก็ท่าการโชว์จัดศิลปะน้ำซีมซีนี่โดยโอนยังก็ท่าธรรมดายืนตือมือกี่สัมไดแต่ยืนตือเรียนไปกี่ปัตตานีเต้นเต้โจจัดตือสัมไดยังกี่มือจ้ะไอ้ขยมต้องโจจัดตือสัมไดได้ปัตตานีอัดเสื้อมีนักการสัมไดเหม็นอัดเสื้อเนี่ยอัดมีนักการสัมไดจังออกมาท่าอ๋อพี่บัวต้องตือมือกี่เชียงแต่ขยมอัดจังตือมือกี่เชียงแต่ยมจังกี่เชียงเลื่อนไอ้เหม็นท่าอ๋อแต่จังจะตะบานนะเหม็นนั่งไงเหม็นไงบ้านเหม็นอ๋อแต่จังจะบ้านเหม็นแต่จังอ๋อแต่จังโอ้จังตัวเล็กคนอัดเล็กบ้านเลยมีแต่จังบ่าเนี่ยคลาสสมบัยแต่กวาดมีนเทพกับซอยปีกับนัดเฮยกับด้อยบ่าปันใต้บัตรสัญชีเตอร์เรียนอดมีนการคัดข้อมอดมีนการเพียยิมแต่คืออดบานสมรัยเทไอเนี่ยคลาสเทียบแต่ก็ท้อขยำใบเรียนเลยขอหนักเพิ่มขึ้นก็แจ้งได้เหมือนเต้ตข้อมานะบ่อยจังที่เหมือนมีนสลาบ่งเรียนเต้โดยโอนจังโจจะท้ายมีนเทพกับซอยปีกับนัดให้เธอเตอร์เรียนปีครูทมทมเทียบดำใบบานจำได้จำได้ตลอดนั้นให้เตอร์อันอวดพองอันอวดพองเทียบเออแต่เรียนแจ้บานเพื่อการได้ก่อนยื่นอ่านวัดบ้านยื่นอ่านคือบ้านจังบ้านเรื่องนี่มุ้ยหนึ่งมุ้ยมนต์นังเกศสมัยเกศเธอซ้อมขณีบ้านเกศเมาจูบสมัยสะระบองสั้นลำเบย์ไอคลายตัวจีใส่เรื่องนั้นปิดเหมือนปิดนะเอาคนชาติได้ซาเปรียงใครมาตัดทีมชาติทีมบ้านก็สมคลานว่าคนจะพบโอนใส่ชอวีกับปิดเตอร์ให้โอนโปรชอวีบันเตอร์ในพุทธเอาตัวพออะไรเจนตัวโปรตัวเยอะบ้านเอาคนชาติให้จะมือมีนักการยมจองเอาปอนช่วยบังคับบังเรียนกูมกกูหมดให้เฉลี่ยยังถอดมาชดตกเย็นนกสาวรีได้วันนี้จำไปคอยนะอันนี้ความในใจตกสั้นเอาคนอะไรนี่ฮะเขมบัตรกระทรวงแคลนกับคนจิปุตุในเครื่องแต่บ้านจำนายฟิลลี่ตุสนาการบัติจะให้ดับมวยจังไปดามรถร้อยจอบให้ปอนไฟชอวีโลกของเมียนอาการเป็นได้เลยนี่คือทางประเทศยื่นเมียนในทางตีมุ้ยสับสนเด็ดเพียบบริบูรณ์หายตีปีจึงลือโควิดได้ยื่นกับปงตะคลายนี่ยื่นก็ยื่นบานสระสระท่ายื่นเมียนท่าวิบัตรเติมแต่งฟรองเต้แต่ยื่นถอยตะกาปีคล้วนยื่นประหยัดต่างคนนี้ดำไปเอาอย่างจึงลือจังไรนั้นวีรสัตว์บัตรชายเต้แต่อย่างนั้นเรียกนะครับบ้านโลกกับคัดคอมปรองไพรนะหายได้เลยนี่ยื่นเมียนออกกาดำไปเติมประกอบไปกลางยื่นจังชีวิตให้ศิลปะบอบโอนี่ก็มีสังคมเอาไว้นะนั่นก็ตัวแล้วจะเริ่มมีละครจันรงดำยังไงโอ้โอ้ปงมันตัวแกคลาเนอะอะไรตัวอะไรตัวเตี้ยไปยังนะบานตัวคลาจังมีในท่านี่คือมีนประโยชน์สำคัญนะโอนอาจิมริบจูนอมเปียถ้าประโยชน์ได้โอนเจปีศิลปะนั้นจูนดอติสนิจูนบานเตถ้าตาวิมีนอัฐประโยชน์ไอคลาสมีโอนถ้าวิมีนอัฐประโยชน์อย่างนะคลาสมีเตจิตบอกยืนแบบจ้าจิมปัวศิลปะละครภาษานี้เราทำประโยชน์บอกย้ำคือนิคยมบานโยดังอมปีศิลปะละครภาษาใหม่จ้าดึกดังสราภัยศิลปะยื่นกุมีนชันตุนรงเมนเตนกบแต่นิคยมจับโยศิลปะในละครภาษาไทยนิคยมบานโจรวมบ่มราในตุสเนกเพียบดอลบองโอนเบจีปอร์ตทำไมตุเตียงประเตงจ้าตุเตียงประเตงออกบานสกอลบานเคยบานเคยบันต่อตุเตียบันต่อตุเตียต่อโกนต่อจ้าเมนในทาวิจีเบโดงหรือบอกจีเยอะให้เมนในทาวิจีดมนาเกดมนาปะปะทอไปโดนตาบ่อยืนนั่นคือมีในตุลุมตุลีสมัยกีดยืนจังนะวันนะมาไทยดอลลาร์เป็นสมัยกลุ่นเว้นกรมครูซาปนเว้นคือกวาดมีนมตนาเพียบเป็นปูยืนได้ยืนคลายแต่จีตัวบางมวยได้เล็กโลได้กวาดเคยให้กวาดมีนมตนาเพียบเอาคนโกนกวาดคือจีเนี่ยสบายได้สบายแต่พี่ยังต้องดีเยอะสอบซาโอเปคลาดีเยอะสอบดาตัวละครสัตว์ดีปนเยอะนะปนอัดได้บานดาตัวให้มียางเทียดกบาลก็ดองกำไรคลาได้สำหรับเป็นจำชีวิตครูซาบ่อยเยอะนะพอนะเอาคนจานปริมัตสิจุนได้กับปงตุสนาในขนมกาแฟนี้มนต์นังเลียเตยยิ่งเข้มข้นสุดตะโปบวมหาประสาทจุดปุ๊บลูกเนี่ยบาดเล็กได้เหมือนหรือตาทอดตะเหยียนซาซาไปเฉียงไงเดือนนี้ยังมีอะไรนี่ยาชูนอะไรบีมตะปีขอไปตะเฉียงภาษาอ๋อนั่งกึบบีมต้องฮูปงโกคลามองบ้าอ๋อเยอะจังเจอนะดะตะปีขอซะนะเบียมตัวทูมองนั่งไงนี่คือนำเบียมไก่ปรามนั่งไก่นะพ่อบ่าเบียมตัวปัดก็สลับปงโกมองบ่าบ่านั่งไงเอาคนอะไรนี่เขียมส้มจูรุมจูมีปงโกมีจูปรามติดบาสันเจลุสในกิญญาบ่าเมียนกระทานเถิดกาจิ้มเส้นหลุดจิ้มหลุดตาในมีนคำที่บอลไหนจะเตะโต้งขางกรมปอนบ่าบ่าขวานโจตัวขนมอาคารเฟซบุ๊กปอนคือชอบีบาสะให้ขึ้นปอนได้ไหมบ่านั่งไงให้สวยแต่ตองนี่ตามนั่งสวยนั่งไงให้ปอน
งี้นะงี้นั่งดำใบมังไห้จุนปริมาติสิจุนในบ้านดันทาบ้านติดกับชาวบ้านคนมณุลิตาก็สมจรูมจมูกบางคนพิจิตรรักของอ๋อรอการเพื่อดำน้ำสมิตากรุบัตรกระจอกไอการกรุบัตรกระจอกนอมองดูสนับนอบล้อสนับปูนยืงสนับนอบล้อสำหรับกลุ่มเชื่อบ่อยยืงให้ยืงก็มันเมียนปัญหาได้มันจ้างอะไรมานะให้ยืงประแต่ขี้หายพอดีจมูกโควิดมีในทางใบกลมใบกาปียังไทยแต่ประหยัดต่างๆนี่ว่าในขนมกาปีนี้ยืงเขียมต่างๆนี้ก็โซนประเสริฐโปรบวมหาประสาจุนตะพุลุกเนี่ยโซนส่งประกอบแต่สิ่งในสกุลตันเตวิตรไตรการวิธีจะเห็นมวยดังเบอร์มุจูมอยู่ในนี้ในสัปดาห์คราวตามเปรีหนึ่งมองกันแบบในขนมกาปีนี้ยืงเขียมต่างๆนี้ก็โซนจุดเปลี่ยนปีลุกในนี้ติดตามไปนะโซนประเสริฐโปรบวมหาประสาจุนตะพุลุกเนี่ยโซนส่งประกอบแต่สิ่งในสกุลตันเตวิตรไตรยังหนึ่งจุดที่ในสัปดาห์คราวตามเปรีหนึ่งมองกันแบบสำหรับย่อมนั่งชอบีก็เลี้ยปีลุกในนี้ติดตามไปนะก็มองต้นโซนจุดเปลี่ยน